各位觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。新竹縣市同苗栗縣愛合併升格个問題，緊受到大家个討論。有人贊成，有人反對。毋過係講正經合併呢，接下來愛面對个現實挑戰乜當多哦。首先會影響到个，就係首長愛由麼人來做呢？再過來，就係鄉鎮長變做官派，鄉民代表、鎮民代表做盡都無了。再外呢，立委、議員个席次乜愛重新分配過，甚至會減少。升格也毋升格，會有哪兜影響呢？愛面對愛解決个問題還當多。竹竹苗个未來，該愛仰仔行呢？記者林秋玲、陳靜美繼續帶你去觀察。 好，如果沒有溝通的話，我們不能憑一個人、一個黨，他就可以做決定。 這件事如果我不提，也許我的人生會有一點遺憾。所以既然我提了，我就應該要留下來。 每一天應該都是兩隻手一起來啦，哈。 對對對。 像跟他按摩一樣。 對對對對對。 跈等頭家好用个小騎兵，新竹市長林智堅為著愛勤儉地方共識，10月頭開始啟動大新竹升格簽到之旅，頭一站就去到客家小鎮新竹縣新埔鎮，恁多動作愛相幫推動合併升格，毋過也引起無共樣意見。 我認為這個是為個人去量身定做最笨的一個作為，所以𠊎認為講，大家人啊，共下來打天下，愛仰般人集思廣益，然後也竹竹苗成為第七隻个直轄市啊，𠊎認為也當係利多啦。 因人設事哦，其實沒有哦，因為只要符合資格，只要他願意服務，他都可以來參選。 在立法院哈，雖然這縣市合併哈，民進黨會提啦，吼，佢會提這个修法，啊，佢个人數還多吼，毋過還係需要該地方个該縣議會、市議會吼，通過，吼，正有效。毋係講你立法院修法修過咧，係做得咯。哦，議會通過，一定要議會通過。 但是合併个議題吵到恁大棚，係正經會合併，還有當多問題愛解決。內政部長徐國勇也講，竹竹苗合併，這下法事還吂有一撇，還毋係講將來麼人會當家主婆。毋過合併个議題也確實為著將來麼人會選首長得出震撼彈，可能會影響到地方政治生態个運作。 𠊎這下所在个位所係佇新竹縣議會个頭前，下擺係講大新竹地區合併，也係講苗栗也加落來變做係竹竹苗合併，係講升格做出好勢過後，到時節這幾隻个選區做盡都會摎佢重新調整再過劃分過。毋過係講恁樣，立委个席次，也係講縣議員个席次，做盡都會減少。 目前新竹縣議員席次有35席，新竹市33席，苗栗縣有38席，下擺升格做出好勢過後，席次都會減少。 減忒20零儕來服務，可是減忒20零儕，一儕人啊，又愛開幾番个位所去服務。吼，當然服務應該本來民意代表本來摎人服務，問題該當然个位所，暫時毋放，該開駛車吼，差毋多愛一兩點鐘就个時間爾，吼，正去得到啊。該山頂仰結煞哦？ 該擺𠊎這有兩席有三席个時節，你分著對方某某人，你無分𠊎，𠊎做得罵你。恁樣中一，比論𠊎新埔會兩席會中一席嘛啊。該某某人，𠊎無某某人呢，係中𠊎自家，𠊎無分你，恁樣換，𠊎變分歸新埔人嘛。 議員席次的變化，其實也會非常劇烈地影響到我未來在選舉上的這個要採取的一些作為嘛。合併升格是新竹該走的方向，正確的道路。那因為這樣子種種的原因，所以我反而比較少去思考我自己選舉的事情。 除了以外，係升格，下擺就無鄉民代表、鎮民代表，還加鄉鎮長也會改做官派个區長。 恁呢个選舉忒多，倒不如就是說以後有區長，就用區長來分派。那地方的這種樁腳啦，樁腳啦，還過選舉的那種什麼米粉廠啦、買票啦，那個就會慢慢的消失。 係講這下合併，佢官派做得分資源吼，較平均，恁樣當然係好个啊，𠊎就一定支持啊。係講換湯不換藥，吼，這主政个人還係這兜人，無盡大个改變啊。 當然，根本對地方派那邊有打擊，還會有好處哈。但那個地方个發展方面，反而講從財政个角度來看的話，也深度以後哈，對其他个弱勢个縣市還較會有壞个影響。 客家人做鄉長，無係客家人做議員，還係佢，無係客家人做立委，還係佢就會為𠊎兜鄉親就會表達這兜𠊎兜族群代表个聲音嘛吼。變少个時，你對這族群政治个參與時，𠊎兜講，就是族群政治參與的不比例性，不比例性會越來越嚴重。 愛爭取升格，主要个大問題就係財政劃分來毋公道。 那如果大新竹合併升格，我們所創稅的哦是全國排名第五，就會超越另外兩個直轄市。那但是因為現階段法令的關係，所以呢，我們在這整個統籌分配稅款分配回來的不到全額的4%。 不管佢升格毋升格啦，𠊎等16縣市啊，對這係非常个介意恁事情啊，對這係感覺到吼，非常毋公平啦。 中央統籌分配稅款个來源，包含所得稅、營業稅、服務稅摎土地增值稅這兜。政府打稅過後，再過分分各級地方政府，其中分分直轄市个比例，徛在總額个61.76%，分縣市个徛在24%，兩者相差就兩倍半恁多。照財政部資料，2026年統籌分配稅款，六都當中，台北市分到441億最多，新北市、桃園市、台中市、台南市摎高雄市也有兩三百億元。還加六都以外个新竹縣市摎苗栗縣，淨分到四五十億。 縣市跟直轄市不能夠獨厚直轄市，它應該是一致化。另外，中央政府必須要注意到比較偏遠、比較弱勢地區，必須要更加強補助。 合併落去，啊，當然新竹市摎竹北市還是比較人口集中的地方，哦，未來的所有的經費、所有的建設，啊，會對這竹北新竹市，為了恁樣關西新埔，這台三線，啊，沿線的所有的鄉鎮，為了這分到个經費的建設啊，啊，會緊來緊少。 不過你國家个財政啊，吼，也稅收也得吼，也盡多吼，目前也盡多，但是呢，分出來吼，就會盡少會盡少，所以苗栗會負債恁多咩，無原因呢。所以吼，這擺係講，都應該講，竹竹苗做毋得講吼，忽視恁樣个苗栗縣。 看111年度統籌分配稅款試算表，新竹縣有43億零銀，桃園一儕有7652銀，徛在1.65%；苗栗縣55億銀，桃園一儕有10149個銀；新竹市51億零銀，桃園一儕11357個銀。 所以這當然是一個非常不公平，也是一個非常歧視性的制度。好，那從憲法的精神來看的話，每一位公民都應該要受到同等的尊重，以及資源分配的保護。 長久以來，六都以外个縣市，大部分資源正經有一點缺少。愛來平衡這城鄉發展的話，趁這擺好好來討論，修改財劃法也好，統籌分配个公式比例也好，這一下縣長也好，市長也好，全部有責任，恁立法委員正有責任吼，大家共同來打拚。 該愛修吼，兩三十年前就修个，毋好等這下還那個。你看哪一擺總統大選，哪一隻政黨無講講愛來修法，愛分大家人均衡，越搞越糟糕。 得到个經費少，也造成了地方建設、教育、醫療、社福這兜當難推廣，升格過後，更講出解決个得很。 縣政府落去了後，二三十年，竹北市佔𠊎等新竹縣人口差毋多三股一了哦。三股一，學校全部落該落咧。哦，𠊎等鄉下學校緊來緊少，毋係𠊎無細學了，因為𠊎俚所有个資源全部跌落該都市啊。 未來如果說新竹縣市合併的話，那苗栗將會處於一個中間地帶、三不管地帶啦，吼，那城鄉差距必然會更艱巨了。 重點其實是苗栗的縣民們在這合併的過程中，我們的權益會不會有因此受損？會不會資源被磁吸得太嚴重，都往新竹偏過去？原本已經比較偏僻的地方，有可能像新竹縣的一些其他的鄉鎮，也有可能會遇到這樣的狀況。 大家也都看到新竹市在脫胎換骨，那我想可以把這樣的經驗複製到新竹縣整個大新竹地區哦。那未來呢，施政者對於每個區域的適性發展，還有各區域之間的連結，如何來施政，來提升每一個區域的居民的生活品質。 就學者用六都當中个背角鄉鎮來講，在升格過後，背角鄉鎮無定著會有還較多好處。 高雄个美濃，該毋過佢併到高雄市个時節，佢當初个建設係無像以前做得恁遽，做得恁煞，吼。鄉親來反映這個問題个時節，市政府个行政个效率，佢無辦法及時去解決這種个現況，吼，土城其實嘛共樣。 北門該兜鄉鎮鄉吼，佢特別佢个營養午餐該个恁仔，就講恁仔家境較無个孩子个營養午餐，教育部會直接補助。結果教育部佢反正講，因為你係都，好，你有錢，但是無必要補助的。 雖然這下看得到个民調資料大體顯示，贊成合併升格个較多數，毋過在資訊流通相對還毋對等个狀況，有个老人家實係無聽到相關消息。 前半年个事情啊。 毋係這報告聽到个。 毋係，前半年个事情，剛剛講無做人个人，當時係發个啊，係無講佢个啦。 啊，𠊎這兩日下鄉，𠊎尋到阿伯阿叔問𠊎呢，喲，𠊎講，你認為呢？叫𠊎毋知呢，你到底仰般人呢？ 係一下子講，哦，竹竹合併，新竹先行，哦，決定會合併之後更順。你這樣講都沒有一個結構，沒有一個，吼，未來仰般，愛來仰般走，你都無講，只緊講愛合併。𠊎毋知這合併係為著麼个。 對合併升格，有个鄉親頭毛毛啊。 台灣本來就這麼小，那如果說區域可以擴大的話，哈，它在各種的規劃，哈，各種的建設，它會有比較整體的一個比較更高位、比較高的視野。 像𠊎隔壁係龍潭嘛，哈，所以它自然實在來講，吼，是這個是當明顯啦，吼，佢兜很多个建設，吼，同𠊎這比起來，確實係進步當多。合併落去个這個分配會較好啦，毋會像這下看起來無麼个建設吼，恁看到別个縣市都在該進步咧，吼，𠊎新竹縣啊，嘛，像停動毋起來个感覺樣。 毋過也有鄉親認為，政治裡个操作可能影響還較大。 合併係好个方向，一定係贊成嘛。毋過這下政黨个紛爭盡多，合併一定係好个無？無一定啊。 合併个影響有也好哦，效率就會好啦。有合併啊，行行做得溝通啊。合併吼，你看還看困難啊，無共黨結共你係結合毋得啦。 哎呀，為了發展，國民黨就係堵堵上上嘛。哦，啊，反而倒轉來，國民黨和民進黨又來堵堵上上啊。啊，像這樣堵到就拗啊，你仰般合併啊？毋係講好毋好啊，𠊎這耕種人、還尞人、煩惱人，仰般應該，𠊎就三餐就飽好啊，欸，無啦。 縣市合併个討論，這下重點都還集中到科學園區摎都會區，講產業、講交通、講經濟發展、講國際競爭力。人口較少个鄉鎮，受到个關心還係較少。愛升格無，大家鄉親關心个重點都無共樣。定著會透過充分、成熟个討論摎溝通，做合理个調整摎分配。新竹縣、新竹市、苗栗縣，甚至係臺灣，正會還較進步，還較發展。